Hi, hello everyone. This is Vinay from gatlinburg, Tennessee. ఈ గ్యాట్లిన్బర్గ్ డౌన్ టౌన్ అంతా వాకింగ్ టూర్ చేద్దాము. అమెరికా టాప్ 10 బ్యూటీలో ఈ గ్యాట్లిన్బర్గ్ ఒకటి డెఫినెట్గా ఉంటుంది. ఈ ప్లేస్కి మెయిన్గా టూరిస్టులు అందరూ ఫాల్ కలర్స్ చూడటానికి వస్తారండి. అక్టోబర్ 2nd, 3rd అండ్ 4th వీక్లో ఈ ప్లేస్ కంప్లీట్ జామ్ ప్యాక్డ్ ఉంటుంది. ఫుల్ ఆఫ్ టూరిస్టులు ఈ గ్యాట్లిన్బర్గ్ మొత్తం అంతా ఓన్లీ జస్ట్ ఫాల్ కలర్స్ చూడటానికి కోసమే వస్తారు ఎక్కడెక్కడి నుంచో. అండ్ ఆఫ్ ద డే నేచర్స్ బ్యూటీ. ఈ ఓలే స్మోకీ మూన్ షైన్ అనేది ఒక రకమైన విస్కీ. దీన్ని కార్న్ విస్కీ అంటారు. దీని నేటివ్ వచ్చేసేసి ఇదే గ్యాట్లిన్బర్గ్. లోపల మనకి మ్యానుఫ్యాక్చరింగ్ అండ్ డిస్టిలింగ్ ప్రాసెస్ ఉంటుంది. అండ్ శాంప్లింగ్స్ ఆర్ $5. ఇక్కడ ఈ గ్యాట్లిన్బర్గ్ డౌన్ టౌన్లో కిడ్స్ చాలా ఎంజాయ్ చేస్తారు. వాళ్ళకి ఆడుకుంటానికి కానీ షాపింగ్లకు కానీ రకరకాలు చాలా ఉంటాయి. ఈ మార్కెట్ ప్లేస్ అన్నది చిన్న ఏరియా ఫర్ షాపింగ్ అండి. మోస్ట్లీ అన్ని బొటిక్ స్టోర్స్ ఉంటాయి. మీకు లుక్ అండ్ ఫీల్ చూడటానికి సమ్ యూరోప్ సిటీలో ఉన్నట్టు ఉంటుంది. షాపింగ్ లవర్స్ మ్యాండేటరీగా కవర్ చేయాల్సిన ప్లేస్ ఈ ది విలేజ్. ఇది కూడా చాలా బ్యూటిఫుల్గా ఉంటుంది. ఇది కూడా చూడటానికి స్ట్రక్చరల్ వైజ్ మనకి సమ్ యూరోపియన్ సిటీ లాగే ఉంటుంది. మోస్ట్లీ వెన్నీస్ స్టైల్ లాగా, అంటే చిన్న చిన్న సందులు, షాపింగ్, బొటిక్ స్టోర్స్, రెస్టారెంట్స్ చాలా బాగుంటుంది. ఎవరన్నా గ్యాట్లిన్బర్గ్ వెళ్తే మాత్రం మ్యాండేటరీగా ఈ విలేజ్ అన్న ఏరియాని మాత్రం కవర్ చేయండి. ఈ ప్లేసెస్ అన్నీ మొత్తం మనకి ఈ డౌన్ టౌన్ గ్యాట్లిన్బర్గ్లోనే ఉంటాయి. అండ్ ఈ ప్లేసెస్ అన్నీ నాట్ టూ ఫార్, అన్నీ దగ్గరగానే ఉంటాయి. అన్నీ వాకబుల్ డిస్టెన్స్లోనే ఉంటాయి. విత్ కిడ్స్తో సహా ఈజీగా వాక్ చేయొచ్చు. పర్ఫెక్ట్. యాజ్ ఐ సెడ్, అక్టోబర్ 2nd వీక్, 3rd వీక్లో వస్తే మాత్రం యూ విల్ నాట్ గెట్ డిసప్పాయింటెడ్ అండి. 100% ఆ ఫాల్ కలర్స్ని ఎంజాయ్ చేయటం కానీ. అండ్ మోస్ట్లీ ఇక్కడ ఎట్లా ఉంటుందంటే క్యాబిన్స్ తీసుకుంటారు వచ్చేటోళ్ళు అందరూ. చాలామంది వుడెన్ క్యాబిన్స్, కొంచెం లోపలికి రిమోట్ ఏరియాలోకి క్యాబిన్స్ తీసుకొని 2-3 ఫ్యామిలీస్ వస్తే బాగా ఎంజాయ్ చేయొచ్చు. ఈ అక్టోబర్ మంత్ మొత్తం టూ హెవీ ప్రైసీ ఉంటాయండి క్యాబిన్స్. చాలా ఎక్స్పెన్సివ్ ఉంటాయి. ఇన్ అడ్వాన్స్ బుక్ చేసుకుంటే కొంచెం చీపర్. ఇక్కడే ఒక చిన్న మాల్ కనిపించింది. ఏమన్నా ఇంట్రెస్టింగ్గా ఉంటుందని లోపలికి వెళ్ళాను కానీ బట్ నథింగ్ టూ ఇంట్రెస్టింగ్. 2nd ఫ్లోర్లో నాకు ఒక స్టోర్ బాగా నచ్చింది. అది చూపిస్తాను మీకు. ఫర్ షూర్ ఇది బాగా ఓల్డ్ మాల్ అనుకుంటా. నథింగ్ టూ ఫ్యాన్సీ. నాకు ఒక స్టోర్ నచ్చిందన్నాను కదా, అదే ఈ స్టోర్. మార్షల్ ఆర్ట్స్ అండ్ నైఫ్ సూపర్ స్టోర్. మనకు అక్కడ కనిపిస్తున్నాయన్నీ ఎయిర్ సాఫ్ట్ గన్లు అండి. ఏమీ రియల్ గన్స్ కాదు, ఎయిర్ సాఫ్ట్ గన్స్. బట్ అమెరికాలో రియల్ గన్స్ కూడా అట్లాగే పెట్టి అమ్మేస్తూ ఉంటారు. ఈసారి ఎప్పుడైనా వేరే వీడియోలో చూపిస్తాను. కానీ మీకు ఇక్కడ కనిపిస్తున్న ఈ నైఫ్స్, ఈ డ్యాగర్స్, ఇంకా ఏం పిలుస్తారో వీటిని, బట్ ఇవన్నీ మాత్రం ఒరిజినల్ నైఫ్స్ అండి. ఫర్ హంటింగ్కి ఎక్కువ ఉపయోగిస్తారు. ఎందుకంటే గ్యాట్లిన్బర్గ్ అన్నది కొంచెం మీకు ఫారెస్ట్ ఏరియా ఎక్కువ ఉంటుంది. సో హంటింగ్కి బాగా ఎక్కువ ఇక్కడ ఈ వెపన్స్ అన్నవి ఉపయోగిస్తారు. మీకు కనిపిస్తున్న డ్యాగర్స్ కానీ అవన్నీ రియల్ నైఫ్స్ అండి. చాలా షార్ప్ ఉన్నాయి ఆ బ్లేడ్స్ అన్నీ. అదే ఆ స్టోర్ ఓనర్ని అడుగుతున్నాను నేను. చాలా అంటే చాలా బాగున్నాయండి. ఈ నైఫ్లు కూడా ఇంత ఆర్టిస్టిక్గా డిజైన్ చేస్తారా అంటే ఇంట్లో డిస్ప్లే పీసెస్ కింద కూడా చాలామంది పెట్టుకుంటారు. ఇవి
చెప్పాను కదా, ఈ మాల్లో పెద్ద మ్యాటర్ లేదు, అందుకే క్విక్గా బయటకు వెళ్ళిపోయాను. మేబీ ఎవరైనా విజిట్ చేసినప్పుడు దీన్ని డెఫినెట్గా స్కిప్ చేయొచ్చు మీరు. ఈ గ్యాట్లిన్బర్గ్ అనేది వెరీ స్మాల్ ప్లేస్, వెరీ బ్యూటిఫుల్ ప్లేస్. డెఫినెట్గా మస్ట్ విజిట్ అండి. ఇది ఫాల్ టైంలో మాత్రం మ్యాండేటరీగా విజిట్ చేయాల్సిన ప్లేస్ ఇది. Okay, where are we going? Yep, Mountain and Clay Railway. ఇప్పుడు మీరు చూస్తుంది లుకౌట్ మౌంటైన్ ఇన్క్లైన్ రైల్వే. ఇది కిడ్స్ బాగా ఎంజాయ్ చేస్తారు. అండ్ ఈ డెస్టినేషన్ వచ్చి చట్టనూగా, టెనెసీ. ఈ టూర్ యొక్క స్పెషల్ ఏంటంటే ఒక చిన్న రైల్ ట్రాక్. ఈ రైల్ ట్రాక్ మీద మీరు చూస్తున్నారు కదా, ఈ ట్రైన్ మొత్తం అంతా ఓపెన్ గ్లాస్ ఉంటుంది. బాగా స్టీప్ ఉంటుంది. కింద నుంచి కొండ పైకి ఇట్లా స్టీప్గా ఎక్కుతాము. ఆ వ్యూ అయితే మాత్రం బ్యూటిఫుల్ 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 వ్యూ అండి. ట్రైన్ రైడ్ అయిపోయిన తర్వాత బయటకు వచ్చి చూస్తే ఇట్లా ఉంటుంది వ్యూ చూడటానికి అవుట్ సైడ్. నాకు అర్థమైంది ఏంటంటే బేసిక్గా ట్రైన్ ఎక్కిరా అని అవసరం లేదు, మనం స్ట్రైట్ కార్ కూడా వేసుకొని రావచ్చు అని. బట్ ఎనీవేస్ కిడ్స్ ఎంజాయ్ చేస్తారని చెప్పి అన్నాను కదా, సో ఇట్స్ వన్ టైమ్ ఎక్స్పీరియన్స్. Thank you. ఈ ఇన్క్లైన్ ట్రైన్ రైడ్ అయిపోయిన తర్వాత లుకౌట్ మౌంటైన్ వ్యూస్ ఎంజాయ్ చేయొచ్చు. మొత్తం 2 floors ఉన్నాయి. ఇది ఒకటేమో విత్ షెల్టర్ అండ్ సెకండ్ వన్ ఏమో వితౌట్ షెల్టర్. ఈ వ్యూస్ చూస్తున్నారు కదా, బ్యూటిఫుల్ వ్యూస్. అండ్ మనం ఇందాక వచ్చిన ఆ ఇన్క్లైన్ రైల్ ట్రాక్ అది. చెప్పాను కదా, ఈ లుకౌట్ మౌంటైన్ వ్యూస్ ఎంజాయ్ చేయడానికి మొత్తం 2 floors ఉంటుంది. ఒకటేమో విత్ షెల్టర్ ఇందాక చూసాము, అండ్ ఇది వితౌట్ షెల్టర్ ఓపెన్ స్పేస్లో. పైకి ఎక్కిన తర్వాత వ్యూస్ ఇంకొంచెం హయ్యర్ లెవెల్ నుంచి చూస్తున్నట్టు ఉంటుంది. బ్యూటిఫుల్ వ్యూస్ అండి, లైక్ $1 million వ్యూస్ అంటారు చూడండి, అట్లా ఉంటుంది చూడటానికి. చాలా బ్యూటిఫుల్గా ఉంది. ఇవి మొత్తం 2 tracks అండి. ఒక ట్రైన్ కిందకి వెళ్తాం, ఒక ట్రైన్ పైకి రావటం. ఇవి మొత్తం అంతా ఓపెన్ గ్లాస్ ట్రైన్. ఆ వ్యూస్ని ఎంజాయ్ చేయడానికి కంప్లీట్గా ఓపెన్ గ్లాస్ ట్రైన్ ఉంటుంది. యాజ్ ఐ సెడ్ బిఫోర్, కిడ్స్ బాగా ఎంజాయ్ చేస్తారు. ఈ ఇన్క్లైన్ ట్రాక్ కొంచెం స్టీప్లో పైకి వస్తున్నట్టు, అండ్ మనము పెద్దవాళ్ళు వ్యూస్ ఎంజాయ్ చేయొచ్చు. చూసారా ఎంత స్టీప్ ఉందో ట్రాక్. బాగుంటుందండి, వన్ టైం ఎక్స్పీరియన్స్. మీరు ఇప్పుడు చూస్తుంది మ్యాగీ వ్యాలీలో స్టోన్ బ్రిడ్జ్ ఆర్వీ రిసార్ట్. ఆర్వీ రిసార్ట్ అంటే జస్ట్ ఆర్వీసే కాదు, వేరే క్యాబిన్స్ కూడా ఉంటాయి. సో ఫస్ట్ ఆఫ్ ఆల్ అసలు ఆర్వీ అంటే రిక్రియేషనల్ వెహికల్స్ అని పిలుస్తారు. ఇక్కడ మీకు కనిపిస్తున్న ఈ ఆర్వీ 5th wheel ఆర్వీ అని చెప్పేసి అంటారు. అండ్ మీకు అది కూడా 5th wheel. అండ్ ఈ ఆర్వీల్లో డిఫరెంట్ టైప్స్ ఆఫ్ ఆర్వీలు ఉంటాయండి. అండ్ ఇది మీకు కనిపిస్తుంది కదా, దీన్ని మోటార్ హోమ్ అంటారు. మోటార్ హోమ్ అంటే మీకు డిటాచ్ చేయడానికి ఏముండదు, ఎవ్రీథింగ్ ఒక బస్ లోపలే ఉంటుంది మొత్తం అంతా. అండ్ ఇది కూడా మోటార్ హోమే. ఈ ఆర్వీ రిసార్ట్స్లో ఎమ్యూనిటీస్ చాలా బాగుంటాయండి, బెటర్ దాన్ బయట హోటల్స్ కంటే. మీరు చూస్తే అక్కడ వాలీబాల్, శాండ్ కోర్టు, బాస్కెట్బాల్,
అండ్ కిడ్స్ ఆడుకోవడానికి ప్లే ఏరియా, నేచర్ని బాగా ఎంజాయ్ చేయొచ్చు. లాండ్రీ యూనిట్ కానీ, చిన్న స్టోర్ కానీ, మీ ప్రొపెన్ ట్యాంక్స్ ఫిల్ చేయడానికి కానీ మొత్తం అన్నీ ఈ ఆర్వీ రిసార్ట్లో ఉంటాయి. అన్నీ చూపిస్తాను, అన్నీ డీటెయిల్గా మాట్లాడుకుందాం. అండ్ ఇదిగోండి డాగ్స్ ఉన్న వాళ్ళకి డాగ్ పార్క్ అది. అన్నిటికంటే మోస్ట్ ఇంపార్టెంట్ ఈ ఆర్వీ పార్క్స్లో ఎక్కువ నాకు నచ్చేది ఏంటంటే నేచర్తో ఎక్కువ కనెక్ట్ అయి ఉండొచ్చు. చూసారు ఎంత బ్యూటిఫుల్గా ఉందో. మీకు బయట కన్నా హోటల్స్లో ఉంటే ఈ బ్యూటీ ఎక్కడ దొరుకుతుందండి చూడటానికి. అండ్ దిస్ ఈజ్ ఆల్ ఇప్పుడు నేను ఇక్కడ ఉంటున్న ఈ ఆర్వీ రిసార్ట్, స్టోన్ బ్రిడ్జ్ ఆర్వీ రిసార్ట్ ఇన్ మ్యాగీ వ్యాలీలోనే ఉంది. ఫాల్ సీజన్ కదా, అందరూ కంప్లీట్గా లీఫ్ షెడ్డింగ్ చేస్తుంది అక్కడ. ఇందాక చెప్పాను కదా, ఈ ఆర్వీ రిసార్ట్లో నాట్ జస్ట్ ఆర్వీస్ అండి, ఈ కాటేజెస్ కూడా రెంటల్కి ఉంటాయి. ఈ స్టోన్ బ్రిడ్జ్ ఆర్వీ రిసార్ట్లో మీరు చూస్తున్నారు కదా, ఈ కాటేజెస్ అయితే ఉన్నాయి. అన్ని ఆర్వీ రిసార్ట్లో ఇట్లాగే ఉంటుందా అంటే అన్ని ఆర్వీ రిసార్ట్లో ఇట్లా ఉండదు. ఇట్ డిపెండ్స్ ఆన్ ఏరియా, మీరు వెళ్ళే ఏరియా బట్టి. ఇది స్మోకీ వ్యాలీస్ దగ్గర కాబట్టి ఇలా ఉన్నాయి. బట్ వేరే దగ్గర డిఫరెంట్గా ఉంటాయి. జస్ట్ రీసెర్చ్ చేసుకొని వెళ్ళండి వెళ్ళేటప్పుడు. అండ్ ఆ వ్యూ చూసారా, ఆ ఆర్వీ ఓడికి అక్కడ వాటర్ స్టీప్లో జస్ట్ అట్లా ఆర్వీ పార్క్ చేసుకొని వాడు ఒక 3-4 డేస్ ఎంత బ్యూటిఫుల్గా ఎంజాయ్ చేస్తాడో బార్బిక్యూ చేసుకుంటూ. అండ్ ప్రతి డీసెంట్ ఆర్వీ రిసార్ట్ ప్రైసింగ్ వచ్చేసేసరికి అప్రాక్సిమేట్లీ అరౌండ్ $70 నుంచి $150 మధ్యలో ఉంటుంది. ఏదైనా చీప్ ఆర్వీ రిసార్ట్స్ మీకు $40-50 కూడా వస్తాయి. నేను చెప్తున్న ఈ ప్రైస్ ఓన్లీ ఫర్ క్యాంప్ సైట్స్. చూసారు ఎంత బ్యూటిఫుల్గా ఉన్నాయో, ఫాల్ కలర్స్, ఎల్లో కలర్, బాగుంది కదా, చాలా బాగుంది. ఇవన్నీ డిఫరెంట్ క్యాంప్ సైట్స్. సో దిస్ ఈజ్ అనదర్ వే అండి, లైఫ్ ఎంజాయ్ చేద్దాము అనుకున్న వాళ్ళకి దిస్ ఈజ్ అ బ్యూటిఫుల్ ఎక్స్పీరియన్స్. ఇది అనదర్ టైప్ ఆఫ్ ఎంటర్టైన్మెంట్. ఇది నేను వెళ్ళిన ఈ ఆర్వీ క్యాంపింగ్ రిసార్ట్స్లో నాట్ ఈవెన్ ఏ సింగిల్ ఇండియన్ అండి, ఒక్క ఇండియన్ కూడా లేడు, ఓన్లీ నేను ఒక్కడనే. మన ఇండియన్స్ ఈ టైప్ ఆఫ్ జోనర్లోకి, ఈ ఎంటర్టైన్మెంట్ జోనర్లోకి ఇంకా ఎందుకు రాలేదు అన్నది నాకు అర్థం కాలేదు. బట్ నో వన్ అండి, ఒక్క ఇండియన్ కూడా లేడు. చెప్పాను కదా, అన్ని ఎమ్యూనిటీస్ అన్నీ ఆర్వీ రిసార్ట్స్లో ఉంటాయి. ఫైర్ వుడ్ దొరుకుతుంది, హ్యాపీగా మనం ఇక్కడే ఫైర్ వుడ్ కొనుక్కొని క్యాంప్ ఫైర్ వేసుకోవచ్చు. అండ్ ఈ ఆర్వీ రిసార్ట్లో స్విమ్మింగ్ పూల్స్ ఉన్నాయి. సీజన్ కోల్డ్గా ఉంది కాబట్టి స్విమ్మింగ్ పూల్ క్లోజ్ చేశాడు. దీని పక్కనే మీరు చూస్తే చిల్డ్రన్స్ స్ప్లాష్ ఏరియా, పిల్లలు ఆడుకుంటానికి వాళ్ళకి వాటర్ స్ప్లాష్ ఏరియా. ఇది ఈ ఆర్వీ రిసార్ట్లో చాలా బాగుంటుంది. ఓ 2-3 ఫ్యామిలీస్ వస్తే 2-3 కిడ్స్ ఉంటే మాత్రం చాలా బాగా ఎంజాయ్ చేయొచ్చు. అండ్ వీళ్ళకి ఒక చిన్న ఆఫీస్ కూడా ఉంది. ఈ ఒక్కొక్క సీనరీ చూస్తుంటే లిటరల్గా సినిమాల్లో చూపించినట్టే ఉందండి ఈ సీనరీలు అయితే మాత్రం. ఇక్కడ మ్యాగీ వ్యాలీలో ఈ ఆర్వీ రిసార్ట్లో చాలా బాగున్నాయి. వీళ్ళ ఆఫీస్లో చిన్న స్టోర్ లాగా అండి, మనకు కావాల్సిన బేసిక్ నీడ్స్ రైట్ ఫ్రమ్ షాంపూ, సోపు, బ్రష్లు, మెడిసిన్స్, ఎనీథింగ్ యూ నేమ్ ఇట్, మనకు కావాల్సిన బేసిక్ నీడ్స్ అన్నీ ఉన్నాయి. అండ్ అలాగే ఆర్వీకి సంబంధించిన కొన్ని టూల్స్ అండ్ కొన్ని యాక్సెసరీస్ కూడా వీళ్ళు సేల్ చేస్తున్నారు. బాగుంది. కాఫీ స్టేషన్స్ ఉన్నాయి, ఏటీఎం ఉంది, అండ్ హార్డ్ లిక్కర్ అండ్ యాజ్ వెల్ యాజ్ సాఫ్ట్ డ్రింక్స్ కూడా ఉన్నాయి. సో మీరు బేసిక్గా ఇంట్లో ఏమైనా మర్చిపోయినా కానీ యూ విల్ గెట్ ఎవ్రీథింగ్ అన్నమాట. ఇక్కడ ఈ ఆర్వీ క్యాంప్ గ్రౌండ్స్లో చాలామంది మంత్స్ ఉండిపోతారండి. కొంతమంది అయితే నేను మాట్లాడిన వాళ్ళు ఇయర్స్ నుంచి ఉండిపోతున్నారు. వాళ్ళ పిల్లలకి హోమ్ స్కూల్ చేస్తున్నారంట.
ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఒకవేళ ఈ వీడియో కానీ మీకు నచ్చితే కమెంట్, లైక్ అండ్ షేర్. తెలుసు కదా, యాజ్ యూజువల్గా సబ్స్క్రైబ్. థ్యాంక్ యూ. థ్యాంక్స్ ఫర్ వాచింగ్.